हेलो फ्रेंड्स मैं शान्तनाই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল এডভান্স ষ্ট্ৰেটেজিলৈ স্বাগতম জনাইছো। জন্মদিনটো আমাৰ সকলোৰে বাবে এটি বিশেষ দিন। আমি সকলোৱে আমাৰ জন্মদিনটো বহুত উৎসাহেৰে পালন কৰোঁ। আহকচোন আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে জন্মদিন সম্পৰ্কীয় কেইটামান বাক্য ইংৰাজীৰ পৰা অসমীয়া আৰু হিন্দীলৈ অনুবাদ কৰিবলৈ শিকো। Wish you happy birthday। आपको जन्मदिन की बधाई। আপোনালৈ জন্মদিনৰ শুভেচ্ছা থাকিল। May this day come again and again in your life। यह दिन आपके जीवन में बार-बार आए। এনেকুৱা দিন আপোনাৰ জীৱনলৈ বাৰে-বাৰে আহক। I wish you a wonderful birthday। मैं आपको शानदार जन्मदिन की शुभकामनाएं देता हूँ। মই আপোনাক সুন্দৰ দিনটোৰ শুভকামনা জনালো। I hope you have a fantastic day and a fantastic year to come। मुझे आशा है कि आपके पास एक शानदार दिन और आने वाला एक शानदार वर्ष होगा। आशा करिलो আপোনাৰ আহিবলগীয়া দিন আৰু বছৰটো ভাল হওক। Your dream stay big and your worries stay small। आपका सपना बड़ा रहे और आपकी चिंताएं छोटी हो जाए। আপোনাৰ সপোনবোৰ পূৰণ হওক আৰু চিন্তাবোৰ দূৰ হওক। Hope you have lots of fun from morning until night। आशा है कि आप सुबह से लेकर रात तक खूब मस्ती करेंगे। आशा करो আপোনাৰ দিনটো আনন্দময় হওক। Hope your big day is filled with light and laughter। आशा है कि आपका बड़ा दिन प्रकाश और हंसी से भरा हो। आशा करो আপোনাৰ এই দিনটো উজ্জ্বল আৰু আনন্দৰে পৰিপূৰ্ণ হওক। Let's celebrate this special day of your life together। आइए अपने जीवन के इस विशेष दिन को एक साथ मनाएं। আহক আমি সকলোৱে একেলগে এই বিশেষ দিনটো উদযাপন কৰোঁ। I hope your special day will bring you lots of happiness, love and fun। मुझे उम्मीद है कि आपका विशेष दिन आपके लिए ढेर सारे खुशियाँ और प्यार लेके आएगा। आशा करो এই বিশেষ দিনটোৱে আপোনালৈ আনক বহুত সুখ আৰু ভালপোৱা। हैप्पी बर्थडे टू द ग्रेटेस्ट मॉम। सबसे महान माँ को जन्मदिन की बधाई। মহান মালৈ জন্মদিনৰ শুভেচ্ছা। हैप्पी बर्थडे टू द वर्ल्ड्स बेस्ट पापा। दुनिया के सबसे अच्छे पापा को जन्मदिन का शुभकामनाएं। পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ দেউতালৈ জন্মদিনৰ শুভেচ্ছা। Wish her a very happy birthday on my behalf। मेरे ओर से उन्हें जन्मदिन की बहुत बहुत शुभकामनाएं। मोर फाলৰ পৰা তেওঁলৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা। I am sorry I forgot to wish you on your birthday belated happy birthday। मुझे क्षमा करें मैं आपको अपने जन्मदिन पर शुभकामना देना भूल गया। जन्मदिन मुबारक हो। মই দুখিত মই আপোনাক জন্মদিনৰ শুভেচ্ছা দিব পাহৰিছিলোঁ। জন্মদিনৰ শুভেচ্ছা থাকিল। গতিকে ফ্ৰেণ্ডছ যদি আমি কেতিয়াবা কাৰোবাক বিশেষ দিনটোত জন্মদিনৰ শুভেচ্ছা দিবলৈ পাহৰি যাওঁ তেতিয়া পিছত জন্মদিনৰ শুভেচ্ছা দিবলৈ হ'লে আমি বিলেটেড শব্দটো ব্যৱহাৰ কৰিব লাগে। গতিকে ফ্ৰেণ্ডছ যদি আপোনালোকে এই ভিডিঅ'টি চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকল নতুন তেওঁলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।